안녕하세요. 우리 고은분들 반갑습니다. 제가 오늘은 왜 이렇게 영상을 만들었냐? 바로 제가 이제 소시행으로 넘어갈 건데 그 전에 안내사항이 있어서 이렇게 영상을 만들게 되었습니다. 제가 소시행으로 넘어가면서 예전에 있었던 영상을 싹 지울 건데 근데 지금 이 영상이랑 그리고 나서 그 쇼츠 2개 그거는 제가 안 지울 거예요. 근데 나머지는 제가 싹 다 지울 거예요. 제가 왜 그러냐면은 새로 시작하는 마음으로 지울 건데 고은분들이 조금 이해를 해주셨으면 좋겠다고 말씀을 드리고 싶었어요. 네. 자, 아무튼 여러분들 제 새로운 시작인 소시행도 즐겁게 지켜봐 주시면 좋을 것 같고요. 저는 그럼 이제 물러나겠습니다. 안녕히 계세요. 쇽!